హలో అండి, ఇవాళ మిరియాల చారు చేస్తున్నాను. జలుబు కాఫ్ ఏదైనా ఉంటే కూడా పోతుంది ఇది తినడం వల్ల. ఇలా కొన్ని మెంతులు జీలకర్ర కలిపి వేయాలండి. ఫస్ట్ ఆవాలు, జీలకర్ర, 4 పచ్చిమిర్చి, కరివేపాకు, ఆనియన్ కట్ చేసేది, అల్లం పేస్ట్, కొద్దిగా కొత్తిమీర, పసుపు, మిరియాలు, ఎల్లిపాయ, జీలకర్ర పేస్ట్, రాక్ సాల్ట్ వేసుకోవాలండి. కొద్దిగా ఇంగువ ఇష్టం ఉన్న వాళ్ళు వేసుకోవచ్చు, ఇష్టం లేని వాళ్ళు స్కిప్ చేయొచ్చండి. చింతపండు రసం ఇలా పిసికి రెడీగా పెట్టుకోవాలి. చింతపండు రసం ఉల్లిగడ్డ వేయాక ఇలా వేసుకోవాలి. ఒక 15-20 మినిట్స్ వరకు మరిగించుకోవాలి. జలుబు కాఫ్ కోల్డ్ ఏవి ఉండవండి ఈ చారు వాడడం వల్ల. చారు మరిగాక ఇలా కొత్తిమీర వేసుకొని స్టవ్ ఆఫ్ చేసి